ఒక పెన్సిల్ ఒక బాలుడి ప్రాణం తీసిందంటే మీరు నమ్ముతారా? ఆ బాలుడి వయసు కేవలం 6 సంవత్సరాలు మాత్రమే. అయితే మ్యాటర్లోకి వెళ్తే ఖమ్మం డిస్టిక్లోని నాయకన్గూడెంలో ఒక ప్రైవేట్ స్కూల్లో యూకేజీ చదువుతున్నాడు విహార్. అయితే జేబులో పెన్సిల్ పెట్టుకుని స్కూల్ బ్రేక్ టైంలో వాళ్ళ తోటి విద్యార్థులతోటి గేమ్స్ ఆడుకుంటున్నాడు అనమాట. అయితే ఆడుతుంటే సడన్గా కాలు స్లిప్ అయ్యి కింద పడిపోయాడు. కింద పడిపోయినప్పుడు అతని జేబులో ఉన్న పెన్సిల్ అతని ఛాతీకి బలంగా గుచ్చుకుంది. దాంతో అతడు అక్కడికక్కడే కుప్పకూలిపోయాడు. ఇది చూసిన స్కూల్ యాజమాన్యం వెంటనే 108కి కాల్ చేసి అంబులెన్స్ని పిలిపించి హాస్పిటల్ తీసుకెళ్లారనమాట. అక్కడ డాక్టర్స్ ఏం చెప్పారో తెలుసా? ఆ బాలుడు అప్పటికే చనిపోయాడని చెప్పేసి. స్కూల్ నుంచి హ్యాపీగా ఇంటికి రావాల్సిన బాలుడు స్ట్రెచ్చర్ మీద డెడ్ బాడీ లాగా ఇంటికి వస్తే వాళ్ళ కన్న పేరెంట్స్ ఎంతో రోధిస్తారు. అసలు లోకం అంటే ఏంటో కూడా తెలియని వయసులో అతను చనిపోయాడు. నేను చెప్పేది ఏంటంటే, మీ ఇంట్లో కూడా చిన్నపిల్లలు ఉంటారు కదా, సో కాస్త వాళ్ళ విషయంలో జాగ్రత్త వహించండి. ఎందుకంటే ప్రమాదం ఏ దిక్కు నుంచైనా రావచ్చు. అంత చిన్న వయసులో చనిపోయిన విహార్ ఆత్మశాంతి చేకూర్చాలని మనందరం కూడా ప్రార్థిద్దాం. జై హింద్.